కులములా పెద్దిరాజంతా పేరు తెచ్చుకున్నవురా నాయన మల్లయ్య తిరగరందావ కారణ లేకపాయ మా నాన్న బతకాలని మేము ఆరాటపడితే మా ఆశలు నిరాశలు చేసినవా నాయను ఎర్రగొల్ల కులముల కోడి గుడ్డు తిరగని కోటి గొల్ల కులముల మమ్మల్ని పోతానవా నానా అని ఇంకా ముగ్గురు బిడ్డలైనా ఓ నానంట పిలిచినారా మందిరా మరి ఇవాళ మాత్రం అనగానేమి నల్గొండ జిల్లా మరి చాండూరు మండలము మరి బోడపర్తి గ్రామము మరి జక్కుల మల్లయ్య దక్కని మల్లయ్య మరి మల్లయ్య కాలమైనందుకు మరి అలా తన కన్న బిడ్డలు తన కన్న కొడుకు తన భార్య యాదమ్మ జక్కలి మల్లయ్య ఏ లోకానున్న ఆ జీవి స్వర్గవందలని మరి అటువంటి ముగ్గురు బిడ్డలు ఒక్క కొడుకు తన భార్య యాదమ్మ మనవలు మనవరాళ్ళు తన అల్లుండు మరి ఎక్కడ ఉన్న ఆ జీవి సక్క స్వర్గలోకం అందలని మా నాన్న మాకు ఎందుకాది కత్తరని ముగ్గురు బిడ్డలు ఒక్క కొడుకు మా తాత అయ్యో మాకు ఎందుకాది కత్తరని మనవలు మనవరాళ్ళు మరి ఇవాళ మాత్రం అనగా నేను రామరామ అన్న ఒక్క శబ్దం రోమరోమాన ఏమిటి ఆ శంకరుని ప్రాధాల కాడ అమరజ్యోతి అయి మెలగలని మరి ఇవాళ ఈ పాట పాడిస్తాను అయ్యా వెన్నెల వెన్నెల ఉయ్యాలో వెన్నెల కోగిరలే మల్లయ్య ఉయ్యాలో ఏడగా నలాడ మందిలా ఓబామ యాదమ్మ ఉయ్యాలో నీ వెళ్ళిపోతూ ఉన్నా ఓబామా కన్ను వెండరామా నన్ను ఎడవాడు చేసిండే యాదమ్మో నేను దక్కని పడతాను యాదమ్మా నేను వెళ్ళిపోతూ ఉన్నానా మల్లయ్య జంట పచ్చి పోతే ఒంటరి పచ్చి వరి సచ్చిన సందం నన్ను ఒంటరి పచ్చిని చేసినవా అయ్యా నన్ను ఈ బిడ్డల చేతుల బతుకు చేసినవా కొడుకు చేతుల బతుకు చేసినవా అయ్యా నాదా నిన్నది వేసుకొని నా అయ్యా నన్నేడు అన్నావా నాయ్యో భార్యో యాదమ్మ ఉయ్యాలో భర్తను పోతన్నా నామా బ్రహ్మడేసిన బ్రహ్మముడి వెగింది ఏడవ ఏడవాది పోతుంది ఓ నాదా మల్లయ్య నువ్వు బతకాలని ఎంతో ఆరాటపడ్డావు తిరగరాని దావకాలను తిరిగినవయ్యా నువ్వు బతకాలని మన బిడ్డలకు మన కొడుకు ఎన్నో ఆశలున్నాయి వాళ్ళ ఆశలు నిరాశలు చేసినవా ఆ మల్లయ్య పానము అంగ ముగ్గురు బిడ్డలు అది కచ్చని అవ్వా ఓ బిడ్డ దేవయానే ఉయ్యాలో నేను వెళ్ళిపోతూ ఉన్నా నా బిడ్డ ఓ బిడ్డ మమతమ్మ ఉయ్యాలో నాన్నను పోతాన్నే నా బిడ్డ ఓ బిడ్డ దేవయానా ఓ బిడ్డ మమతమ్మ ఓ బిడ్డ పూజమ్మ నేను మిమ్మల్ని గంటగాని మీరు రాతాగని బిడ్డో నేను దక్కని తండ్రి ఓ బిడ్డలు దుఃఖం ఓడి గట్టినా నావా చుట్టాల వాసినాడా మల్లన్న చెట్టల్ల కలిసినాడా సక్కని మల్లయ్య పానం పోంగా ఆ బిడ్డల మీదికి ఎంత జీవితాల్లడిల్లింది తన కొడుకును విరుచుకున్నాడు ఓరి కొడక సిద్ధయ్యో నీ బాగిల పడిపోతానరా కొడక సిద్ధయ్యా పరా ఇంటి బిడ్డను మీదుగా తిరిగి పెళ్లి చేయలేదు బిడ్డ నీ బాగిల పడిపోతాను నీకెప్పుడు అదిగి రాకున్నా కొడక సిద్ధయ్యా రేపటి కాళ్ళను అదిగో నువ్వు పెళ్లి చేసుకున్నానాడు పోలు మీద కూర్చొని ఉండంగా మంత్రం చదివే బ్రాహ్మణయ్య అంటాడు ఓ కొడక సిద్ధయ్యా మీ అవ్వయాదవని విరువు మీ నాన్న మల్లయ్యని విరువు అంటే మా అమ్మ పోలు వీరికి రాదు మా నాన్న దచ్చనాని నా కొడుకు ఒక రెండు పోలు మీద సిద్ధయ్యా రెండు పోలు మీద నా కొడుక నీ నాది కత్తారా సిద్ధయ్యా
ఇక్కడ నానికి నేను నోసుకోలేదు కొడుకో నేను దక్కని తండ్రి నా కొడక దుఃఖం ఒడిగండి రాసిద్దయ్యా కొడక సిద్ధయ్యా నా ముగ్గురు బిడ్డలు నా బిడ్డ దేవయాన నా బిడ్డ మమతవ్వ నా బిడ్డ పూజవ్వ ఆడోళ్ళ కవగారు తవ్వ కలిగి ఉండాలంటే అన్నదమ్ములు ఉండాలి అన్నారు కొడక నా బిడ్డలు తిన్నాడు కొడక నువ్వు రా అంటే దగ్గరికి వస్తారు నువ్వు కందెర్ర ఎత్త దూరం పోతారు నా బిడ్డలు కొడుకో బిడ్డలు పైన ఊరా నా కొడక నేను వెళ్ళిపోతావు నా సిద్ధయ్యా తండ్రి మల్లయ్య పానం పోంగా అల్లుండాది కత్తిళ్ళు అల్లుడా సీనన్న అల్లుడా కిరణయ్యో అల్లుడా పరమేశు ఒక్కనాడు మిమ్మల్ని పేరు ఎత్తి పిలువలేదు నా కొడుకుల్ల కొడుకోలే అయ్యా అని మిమ్మల్ని పిలుచుకున్నా ఇక నా బిడ్డలు టన్ను నల్లులు బిడ్డలు పైలవానే మీ మామ నా కొడుకు పెళ్లి చేయలేదు నా కొడుకు పెళ్లి చేయలేదు మీరు ముందు వెళ్తే నా కొడుకు పెళ్లి చేయండి నా బిడ్డలు పైరమయ్యా నేనున్న నాటోర నా ఇంటికి వచ్చి పొల్లి అల్లుళ్ళు అల్లుడా సీనయ్యా అల్లుడా కిరణయ్యా అల్లుడా పరమేశు దక్కని మామాను నేనైనా దుఃఖం ఒడి గడిపినయ్యా ఈ ఎర్రగొల్ల కులములా పెద్దిరాజంతా పేరు తెచ్చుకున్నవురా నాయన మల్లయ్య తిరగరెందావ కారణ లేకపాయ మా నాన్న బతకాలని మేము ఆరాట పడితే మా ఆశలు నిరాశలు చేసినవా నాయను ఎర్రగొల్ల కులముల కోడి గుడ్డు తిరిగని కోటి గొల్ల కులముల ఇయ్యాల మమ్మల్ని ఎడవాదిపోతానవా నాన్న అని గా ముగ్గురు బిడ్డలైనా ఓ నాన్న పిలిచినారా మందిరా మల్లన్న పానం పోవంగా తన మనవలు మనవరాళ్ళ వీరికి జీవితల్లడిల్లింది ఓ మనవరాలా ఓ మనవరాల పిలిచవ్వ ఓ మనవరాల లక్కవ్వ ఓ మనవరాల మిలికవ్వ ఓ మనవడా చోటయ్యా ఓ మనవడా బిట్టయ్యో ఓ మనవడా చిన్ను నా బిడ్డ పిల్లలని నేను మీ పూల చూసుకొని అయ్యా నా బిడ్డ పిల్లలని మీరు తినగల గుంపోలే నా చుట్టు ముసురుకుంటే నాకు తినకున్నా తిన్నంత నిమ్మలమైంది బిడ్డ మీ ఆట చూడపోతే బిడ్డ మీ పాట చూడపోతే మనవరాలు మనవ వాసిండు మల్లయ్య అవ తన అల్లుళ్ళ బిడ్డలా వాసిండు తన కొడుకు సిద్ధును వాసిండు తన భార్య యాదవ్వను వాసిండు అయ్య పుట్టడు దుఃఖం ఒడిగట్టిపోయినవా కట్టం వచ్చిన్నాడే కన్నోళ్ళది కత్తరాట ఆ మాకు కట్టం వచ్చే ఓ నాన్న నిన్నది వేసుకొని మల్లయ్య నిన్నది వేసుకొని ఓ నాన్న మమ్మునేడు అన్నవాడే మల్లయ్య ఇవాళ జక్కల వారి ఇళ్ళల్లా జక్కని వారి ఇళ్ళల్లా మాత్రమే నేమి తండ్రి గల్ల మల్లయ్య కాలం అయిపోతే మరి అటువంటి గోడపర్తి గ్రామంలోన మరి ఆ తండ్రి రూపు గాను రాదు తండ్రి రేఖ గాను రాదని ఇవాళ ఆ బిడ్డలు రామరామ అనే ఒక రామ కీర్తన ఆ జీవి చక్క సరగలోకం అందని